প্যালেস্টাইনর মুসলমান অকলে, মা বইনিন্তে, জওয়ান অকলে, আমরার বইনিন্তে, মা অকলে, ছোট ছোট বাচ্চাইন্তর যে ইমান আছে, আমি দেখলাম ছোট ছোট বাচ্চাইন্তর লাশ ফালাই, লাশর সমুন্দর, গাজার মধ্যে লাশর সমুন্দর। এক মা বুরকা লাগাইল মা, আমরার বরাক ভ্যালি আসামর যদি মা অইতা, তাইলে বেহুশ অইগেলা অনে। শহীদর দরওয়াজা পাইতরা এক এক আল্লার বান্দা বান্দিয়ে, ছোট্ট বাচ্চা, 2 থাকি 2.5 বছরর বাচ্চা শহীদ অইছইন। স্কুল, পুরা স্কুল বোম মারি উড়াই দিছইন। লাশ আপনার সারিবদ্ধভাবে রাখা। আল্লার বান্দি আনা আওয়াজ এখান দিয়া গিয়া বাচ্চার মুখর মধ্যে, পেশানির মধ্যে, অউ জাগার মধ্যে চুমা দিয়া আর লাশ রাখিয়া আই গেছইন। তাইন জানইন, আল্লায় আমারে দিছলা এবং আল্লার লাগিন আমার বাচ্চা শহীদ অইছইন। সুবহানাল্লাহ। ইমানর পাওয়ার, ইমানর মজবুতি, ইমানর স্ট্যামিনা, ইমানর এনার্জি, অকটারে কয় দোস্ত বুজুর্গ আহবাব। আল্লাহ আমারে মাফ করিয়া দেও। আল্লাহ গুনাহ করিলাইছি, আল্লাহ জানিয়ার, মগর রহমানর সামনে, রহিমর সামনে, গফুরর সামনে আমার গুনাহ কিচ্ছু নাই। আমার ভাইয়ে কউক না, আমি জুয়ার আড্ডার মধ্যে গেছি, আল্লাহ আমারে মাফ করিয়া দেও। লুডু দিয়া, ক্যারম দিয়া, ওয়ার্ল্ড কাপ ক্রিকেটর মধ্যে বাজি ধরিয়া আমি জুয়া লাগাইছি, আল্লাহ আমার জীবনে আর গুনাহ করতাম নায়। আল্লাহ তুমি আমারে মাফ করিয়া দেও। আল্লার দরবারো আপনে কউক্কা, আল্লায় মাফ করি দিলাইবা এবং আপনারে জিন্দেগির লাগিন আল্লাহওয়ালা বানাইয়া দিলাইবা। আল্লার দরবারো কান্দইন, আল্লার গেছে কইন, আল্লাহ মাফ করনে ওয়ালা, আল্লাহ জান্নাত রাস্তা দিখানে ওয়ালা, একমাত্র আল্লাহ জাহান্নাম থাকি বাঁচানে ওয়ালা, একমাত্র আল্লাহ দিনর মধ্যে চैन, সুকুন, ইতমিনান দেনে ওয়ালা, একমাত্র আল্লাহ রাতকু ঘুমর মধ্যে আরাম দেনে ওয়ালা, একমাত্র আল্লাহ মেডিসিন ছাড়া আরাম দেনে ওয়ালা, একমাত্র আল্লাহ ফজরর সময় আমারে উঠানে ওয়ালা, একমাত্র আল্লাহ তান লগে মায়া লাগানে ওয়ালা। আর কেউর লগে মায়া লাগাইলে আপনে দাম পাইতেও পারো, নাও পাইতে পারো, কিন্তু রব্বুল আলামিন এমন এক বন্ধু, যে বন্ধুর লগে মায়া লাগাইলে, যে বন্ধুর লগে কানেকশন লাগাইলে, যে বন্ধুর লগে শেয়ার করলে, যে বন্ধুরে দুঃখ শেয়ার করলে, যে বন্ধুরে দুঃখ শেয়ার করলে, মাত খেয়াল করবা, যে বন্ধুরে দুঃখরে ফরওয়ার্ড করলে, এমন এক বন্ধু, যে বন্ধুরে দুঃখ যদি ফরওয়ার্ড করেন, যে বন্ধু এমন বন্ধু, বন্ধুরে ফরওয়ার্ড করেন, শেয়ার করেন, তান গেছে পাঠাইন, ই বন্ধু অ্যাকসেপ্ট করেন। দুনিয়ার বন্ধুয়ে নাও মানতো পারে, কিন্তু আল্লাহ এমন এক বন্ধু, লগে লগে অ্যাকসেপ্ট করইন। আর কইন, "বান্দা, তুমার কি মুসিবত আছে, তুমার কি পরেশানি আছে, তুমার কি দরকার আছে, তুমি আমারে কও, তুমার চাহিদার থাকি আমার কাছে বেশ আছে।" সুবহান। আল্লায় মুহূর্তে বান্দা বান্দিরে মাফ করি দিলাইন। বান্দার চাইতে দেরি, কিন্তু আল্লাহর মাফ করতে দেরি অয় না। আল্লায় ফরমাইতরা, "ফাসাব্বিহ বিহামদি রাব্বিক ওয়াস্তাগফিরহু ইন্নাহু কানা তাওয়াবা।" তসবিহরে আদায় করো, তাহমিদরে আদায় করো, ইস্তেগফার তুমি পড়ো, তওবা বেশ করি করো। সুবহানাল্লাহি ওয়া বিহামদিহি, আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি। পড়ো, সুবহানাল্লাহি ওয়া বিহামদিহি, আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি। সুবহানাল্লাহি ওয়া বিহামদিহি, আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি। হাদিসর মধ্যে নবীজি ফরমাইতরা, قال النبي صلى الله عليه وسلم: إن الله عز وجل يقبل توبة العبد ما لم يغرغر، أو كما قال عليه الصلاة والسلام. নবীজি ফরমাইন, নিশ্চয় আল্লাহ রাব্বুল আলামিনে কবুল করবা বান্দার তওবা। যখন গরগর আওয়াজ আয়, যখন আল্লাহর বান্দা বান্দির মউত অয়, মউত যখন সন্নিকটে আয়, আজরাইল আলাইহিস সালাম আইবার সময় অই যায়, তখন এই সময় আজরাইল আলাইহিস সালাম আইবার আগ মুহূর্তে গরগর একটা আওয়াজ আয়। হাদিসর মধ্যে আর কারণ, এই গরগর শব্দ যখন আয় গলার মধ্যে, এই শব্দ আইবার আগ মুহূর্ত পর্যন্ত আল্লায় মায়ার বান্দা বান্দিরে মাফ করিয়া দিলাইন। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। দোস্ত অকল, বুজুর্গ অকল, মাশাআল্লাহ, ইটা কিতাবন্ত মসজিদর কাজর লাগিন, নানি? মসজিদর কাজর লাগিন আমরা কিছু আল্লাহর রাস্তার মধ্যে সদকা করতাম ইনশাআল্লাহ। আমার ভাই অকল, আপনারা বহু সদকা করছইন, আগেও করছইন, বাদেও করবা। আজকের দিনও মৌলানা সালেহ আহমদ সাবরেও দিবা, আগেও দিছইন। এখন মুখতসর দোয়া করমু, দোয়ার আগে সদকা দিলে আল্লাহ বড় খুশি অইন। দোয়া বহুত জলদি আল্লাহর রাস্তার মধ্যে কবুল অয়। এর লাগিন আমার কুন ভাই শরিক অইবা, শরিক অইতা অলা, মসজিদো দিতা ইলা নায়, মাদ্রাসাত দিতা ইলা নায়, ঈদগাত মানষে দেয় না আসলে, মসজিদো দেয় না আসলে, মাদ্রাসাত দেয় না আসলে, মক্তবো দেয় না আসলে, বলকে নিজে নিজরে দেয়। এই টেকা আমি মসজিদো দিলাম, 500 টেকা দিলাম, না, না, আমি আমারে দিলাম, মাধ্যম অইলো মসজিদ, উসিলা মসজিদ। আমি দিয়ার আল্লাহর ঘরো, আমি না দিলে আল্লায় কাম পুরাইতে পারতা না নি? মাতো না কেনে? আমি না দিলে আল্লায় তান ঘররে পুরাইবা। আমি দিয়ার, আল্লাহ তুমি আমারে মাফ করিয়া দেও, আমার মারে মাফ করিয়া দেও, আমার আব্বারে মাফ করিয়া দেও, আমার মুর্দেগানরে মাফ করি দেও, আমার রিজকর মধ্যে বরকত দেও, আমার হায়াতর মধ্যে বরকত দেও। কথা না নি, মাতো না কেনে? ঘুরি ফিরি মাত অখান আমি আমারেউ দিয়ার। সুবহানাল্লাহ কউক্কা না। চণ্ডীপুরর এক সাহাবে 100 টেকা দিছইন। আল্লাহ তুমার বান্দার 100 টেকারে 1 কোটি টেকা দি বদলাইয়া দেও, সারায় কও আমিন। এরে, 5000 টেকা দেনেওয়ালা একজন ভাই কও না, বলে 5000 টেকা দিবা ইনশাআল্লাহ। আপনে تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم। আল্লাহ, আমরার জিন্দেগির গুনাহ খাতারে মাফ করিয়া দেও। আল্লাহ, আমরারে মাফ করিয়া না দিলে আমরা যাইবার জাগা নাই। আল্লাহ, আমরা ভিখারি অকল মওলা। আল্লাহ, তুমার শাহী দরবারো আত বাড়াইছি, আল্লাহ, আমরারে মাফ করিয়া দেও। আমরার জিন্দা মুর্দারে মাফ করিয়া দেও। আল্লাহ, আমরার বউতর মাই নাই, বাবা নাই। আল্লাহ, মা বাবার শানো আমরা আওলাদ অকলে ফরিয়াদ জানাইয়ার। ইনো বৃদ্ধ অই গেছইন, অনেক ফুয়াইন আছইন। আল্লাহ, অনেক আগে যারা বা হারাইছইন, বাবা হারাইছইন, 60 বছরর বুড়া বেটা, তানও মনো আছে মায়ে কিলা মায়া করছইন। 70 বছরর বৃদ্ধ মানুষ, তানও মনো আছে বাবায় কিলা মায়া করছইন। আল্লাহ, আম্মা আব্বার কবরটা জান্নাতর বাগান বানাইয়া দেও। ইয়া আরহামার রাহিমিন, এই মজলিসরে কবুল ফরমাও। আল্লাহ, যারা সাজাইছইন, মদত করছইন, ব্রেইন দিয়া, টেকা দিয়া, বুদ্ধি দিয়া, বাঁশ দিয়া, ভিন্ন ভিন্ন ভাবে আল্লাহ, যাইন যেলা পারছইন সাহায্য করছইন, তামাম সাহায্যরে কবুল মঞ্জুর ফরমাও। ই গাঁওর মানষরে মাফ করিয়া দেও, তামাম এলাকার মানষরে মাফ করি দেও, মুর্দেগান অকলরে মাফ করি দেও। আল্লাহ, ইয়া আরহামার রাহিমিন, যারা সদকা দিছইন, দিবার, দিতরা রে বা আল্লাহ, তামাম সদকারে কুদরতর ডাইন আত দি গুছি নাও। মসজিদর অসম্পূর্ণ কামরে তুমি আল্লাহ সম্পূর্ণ করিয়া দেও। আয় আল্লাহ, আমরা অলা জালিমিন গুনাহগার, আমরা সিনা বরাবর আত তুলিয়া তুমার কাছে দোয়া করতে শরম লাগে আল্লাহ। ইয়া আরহামার রাহিমিন, তুমি রব্বে করিমর খাতিরে, আর রহিমর খাতিরে, আর রহমান নামর খাতিরে, গাফুর গাফফার নামর খাতিরে, জুল আরশিল মাজিদ, ফাআলুল লিমা ইউরিদ, তুমি যা চাও তা করতে পারো আল্লাহ। আল্লাহ, এক লমহায় আমরারে মাফ করিয়া দিলাও, আল্লাহ, আমরারে মাফ করিয়া দিলাও। আল্লাহ, মজলিস থাকি বারইবার আগে আগে আমরারে মাসুম বেগুনা বানাইয়া দেও। আল্লাহ, মুকররিন, সামিইন, মুনতাজিমিন সবরে কবুল ফরমাও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله على النبي الكريم وعلى آله وأصحابه وأهل بيته وعلينا معهم أجمعين. آمين، آمين، آمين. برحمتك يا